हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం కుళాయి మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజులలో భగవద్గీత అవగాహన క్లాసుల్లో ఈరోజు 18వ రోజు 18వ అధ్యాయము. ఈ అధ్యాయం పేరు మోక్ష సన్యాస యోగము, అంటే సన్యాసం యొక్క పూర్ణత్వం. ఈ అధ్యాయం గురించి మనం చూద్దాము. ఓం అజ్ఞానతిమిర అంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरोन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. నిన్న 17వ అధ్యాయం చూసాము. అందులో భగవంతుడు ఏంటంటే ఆహారం గురించి, కర్మల గురించి, వారి యొక్క శ్రద్ధ గురించి, అలాగే తపస్సు గురించి, వాక్కు గురించి, వీటన్నిటి గురించి వివరించారు. అది విన్న తర్వాత మళ్ళీ అర్జునుడు ఇక్కడ అడుగుతున్నారు. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశినిషూదన. అర్జునుడు అడిగాడు, ఓ మహాబాహో, ఓ కేశి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశమును, సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలని అనుకుంటున్నాను అని. మామూలుగా ఈ 18వ అధ్యాయం ఏంటంటే నిజానికి భగవద్గీత అనేది 17వ అధ్యాయంతోనే కంప్లీట్ అయిపోయింది. కానీ ఈ యొక్క అన్ని అధ్యాయాల సారాంశమే ఈ 18వ అధ్యాయం. కాబట్టి మళ్ళీ ఇంతకు ముందు అడిగినట్లుగానే కొన్ని డౌట్లని అర్జునుడు అడుగుతూ ఉండడము, వాటికి భగవంతుడు మళ్ళీ లాస్ట్గా ఒక్కొక్కసారి వాటన్నింటి కూడా వివరించడం ఇందులో మనం చూస్తాము. ఇక్కడ అర్జునుడు ఏం అడుగుతున్నారు, ఓ కేశి సంహారి, అంటే ఓ కేశి అనే రాక్షసుణ్ణి సంహరించాడు అనమాట కృష్ణుడు. అందుకని ఓ కేశి సంహార, కేశవ అని అడుగుతున్నారు. అలాగే ఓ హృషికేశ అంటే ఇంద్రియాలకి అధిపతి అనమాట. అందుకని ఇక్కడ మనం మానసికంగా నిర్మలత్వం పొందడానికి మన ఇంద్రియాలు కూడా మనకి వాటిని సమకూరుస్తూ ఉంటాయి. అలాగే అందుకే ఇంద్రియాధీశ అని హృషికేశ అని పిలుస్తున్నారు. అలాగే అర్జునుల్లో చాలా డౌట్లు అనేవి, అంటే ఆయన అడుగుతూ ఉన్నారు. ప్రతి అధ్యాయంలో కూడా మనం చూస్తూ ఉన్నాము, ఆ డౌట్స్ అని అడుగుతున్నారు. అంటే ఆయన మనసులో ఆ డౌట్స్ వచ్చినప్పుడు, అంటే అటువంటివి ఏంటంటే రాక్షసుల వంటివి అనమాట డౌట్స్. కాబట్టి వాటన్నిటిని, అంటే నువ్వు ఆల్రెడీ కేశి అనే రాక్షసుని సంహరించావు, అలాగే నా మనసులో ఉన్న ఈ యొక్క రాక్షసులు, అంటే ఈ సందేహాలు అనే వాటిని కూడా నువ్వు నశింపజేయి అని ఇక్కడ ఆయన్ని అడుగుతున్నారు. ఇంకొకటి ఏమి అడుగుతున్నారు ఇక్కడ, త్యాగం యొక్క ఉద్దేశం ఏంటి, అలాగే సన్యాసం యొక్క ఉద్దేశం ఏంటి, ఈ రెండింటిని, త్యాగము యొక్క ఉద్దేశము, సన్యాసం యొక్క ఉద్దేశము రెండు ఒకటేనా, లేకపోతే అసలు అవి రెండు ఏమిటి అని ఇక్కడ అడుగుతున్నారు. అంటే సన్యాసం అంటే కర్మలను త్యాగం చేయడం అని
చాలా మంది అనుకుంటూ ఉంటారు కదా. అందుకని ఇక్కడ మళ్ళీ ఆ త్యాగము వేరు, సన్యాసం వేరు, లేకపోతే రెండు ఒకటా, ఉంటే ఏమిటి డిఫరెన్స్ అన్నట్టుగా ఇక్కడ అడుగుతున్నారు. అందుకు మళ్ళీ భగవంతుడు ఇక్కడ చెప్తున్నారు. శ్రీ భగవాను వాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫల త్యాగం ప్రాహుస్త్యాగం విచక్షణాః. శ్రీ భగవానుడు పలికెను, భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసమని మహాపండితులు చెబుతారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయం. అంటే కర్మలను విడిచిపెట్టడం కాదు, వాటికి వచ్చే ఫలితాలని విడిచిపెట్టడం, అదే నిజమైన త్యాగం, నిజమైన సన్యాసం. అటువంటి వాళ్ళనే సన్యాసులు, నిజమైన సన్యాసులు అంటారని చెప్తున్నారు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తప కర్మ నత్యాజ్యమితి చాపరే. అన్ని రకములైన కామ్య కర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలని కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దని మరికొందరు ఋషులు అంటారు. అంటే మనం ఏంటంటే మనం చేసే కర్మలు ఏంటంటే అన్నీ కూడా దోషంతో కూడుకుని ఉంటాయి. కాబట్టి కర్మలను విడిచిపెట్టాలని కొంతమంది చెప్తూ ఉంటారు. అలా కాకుండా యజ్ఞమైనా సరే, దానమైనా సరే, తపస్సు అయినా సరే, అలాగే మన కర్మలని ఏనాడు విడిచిపెట్టవద్దనేమో కొంతమంది ఋషులు చెప్తూ ఉంటారు. అంటే ఏంటంటే కొంతమంది ఋషులేమో ఇలా చెప్తూ ఉంటారు, వాటిని విడిచిపెట్టాలి, ఎందుకంటే అన్ని కూడా మనం చేసే కర్మలు దోషం కూడి ఉంటాయి కాబట్టి కర్మలను విడిచిపెట్టాలి అని. కానీ కొంతమంది ఏంటంటే వాటిని విడిచిపెట్టవద్దు అని చెప్తూ ఉంటారు, మనకి సంబంధించిన ఈ యజ్ఞాలు, దానము, తపస్సు అనే వాటిని. అందుకే మనం ఇక్కడ చూస్తే ఈ దక్షయజ్ఞం అనమాట. దక్షయజ్ఞం చేసేటప్పుడు శివుడికి ఆయన ఎవరైతే దక్షుడు ఉన్నాడో, ఆయన దక్ష ప్రజాపతి, ఆయన శివుణ్ణి ఆ యజ్ఞానికి పిలవరు. కానీ సతీదేవి ఏంటంటే యజ్ఞ ఈ యొక్క దక్షుని యొక్క కుమార్తె కాబట్టి తండ్రి చేసే ఆ యజ్ఞానికి వెళ్ళాలి అనుకుంటుంది. ఆల్రెడీ అంతకు ముందే శివుణ్ణి ఆయన అవమానపరిచి ఉన్నాడు దక్షుడు. కాబట్టి నువ్వు వెళ్ళొద్దు, నీ తండ్రి అయినా సరే అతను నిన్ను అవమానిస్తాడు, అతను నా మీద కొంచెం కోపంగా ఉన్నాడు, లేకపోతే నాకు అతను గౌరవం ఇవ్వట్లేదు, నాకు అది ఇబ్బంది లేదు, కానీ నువ్వు అక్కడికి వెళ్తే నిన్ను కూడా ఇబ్బంది పెడతాడు అని శివుడు ఆల్రెడీ చెప్పడం జరుగుతుంది. కానీ సతీదేవి ఏంటి అంటే అలా కాదు, నా తండ్రి దగ్గరికి, అంటే ఆయన చేసే ఆ యజ్ఞం దగ్గరికి నేను వెళ్తాను అని వెళ్తుంది. అక్కడికి వెళ్ళిన తర్వాత వీళ్ళిద్దరికి సంవాదం, అంటే నువ్వు నా భర్తని గౌరవించలేదు అని ఆమె అంటుంది, దానికి నీ భర్త శ్మశానంలో ఉంటాడు, ఇటువంటి అన్ని శివుడి గురించి కొంచెం ఆయన క్రూరంగా లేకపోతే అమర్యాదకరంగా మాట్లాడతాడనమాట. దానికి ఆమె నొచ్చుకుని ఆ యొక్క యజ్ఞకుండంలోనే దూకి ఆమె శరీరాన్ని విడిచేస్తుంది. అది తెలిసి శివుడు ఈ యొక్క భద్రుణ్ణి పిలిచేసి దక్షుణ్ణి సంహరించమని చెప్తాడు. ఆ భద్రుడు వచ్చేసి ఆ దక్షుని యొక్క తలని ఖండించేస్తాడు, శిరస్సుని. కానీ అక్కడ ఉన్న ఈ పండితులు, బ్రాహ్మణులు వీళ్ళందరూ ఏంటంటే ఒక యజ్ఞం అనేది మొదలుపెట్టిన తర్వాత అది మధ్యలో ఆపివేయకూడదు కాబట్టి ఎలా అయినా సరే మళ్ళీ దాన్ని జరిపించాలని వాళ్ళందరూ వెళ్ళి మళ్ళీ శివుడిని వేడుకోవడము. ఆయన వచ్చేసి ఈ దక్షుడికి మళ్ళీ ఆ మేక ఏదైతే యజ్ఞకుండంలో సమర్పించాలో ఆ మేక యొక్క తలను తీసి ఆ దక్షుడికి పెట్టి ఆ యజ్ఞం అనేది పూర్తి చేయడం జరుగుతుంది. కాబట్టి కొన్నిసార్లు ఏంటంటే ఆ యజ్ఞాలు, దానము, తపస్సు అనే వాటిని ఎప్పుడు విడిచిపెట్టకూడదని కొంతమంది పండితులు చెప్తారు అని భగవంతుడు చెప్తున్నారు. యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు, వానిని తప్పక ఆచరింపవలను. వాస్తవమునకు యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. కాబట్టి ఆ యజ్ఞం ఎప్పుడైతే పూర్తవుతుందో, ఆ దక్షుడు చేసే యజ్ఞము, అప్పుడు శ్రీ మహావిష్ణువే వచ్చి అక్కడికి ఆ యజ్ఞ ఫలాన్ని స్వీకరించి ఇట్లా ఆ యజ్ఞం అనేది జరగడానికి, అలాగే అక్కడ ఉన్న వాళ్ళందరికీ కూడా ఆయన దర్శనం ఇచ్చి వెళ్తారు ఆ గరుత్మంతుడి పైన వచ్చి. కాబట్టి ఇటువంటి వాటిలో ఏంటంటే మహాత్ములను కూడా పవిత్రం చేస్తాయి. కాబట్టి ఇటువంటి వాటిని ఆపవద్దు అని చెప్తున్నారు. అందుకే మనకి కలియుగంలో ఈ యజ్ఞం ఏంటి, కలౌతత్ హరికీర్తనాత్, అంటే హరిని కీర్తించడము, మనం భగవంతుని యొక్క నామాన్ని జపించడము, కీర్తించడము ఈ యొక్క కలియుగానికి చెప్పబడింది. అందుకే అన్నమాచార్యుల వారు చెప్తారు, శ్రీరామ్ దాసు గోపన్న ఆయన కూడా చెప్తారు, ఓ రామ నీ నామం ఎంతో రుచిరా అని ఆయన కీర్తిస్తూనే ఉన్నారు. కాబట్టి మనం అలాగే ఇక్కడ ఇంకా దానం గురించి చెప్పుకుంటే, దానము
పాత్రులకు ఇవ్వాలి, అపాత్రులకు ఇవ్వకూడదు అని నిన్న మనం చూసాము. తపస్సు, మనం శారీరకంగా ఎలా తపస్సు చేయాలి, వాక్కుతో ఎలా తపస్సు చేయాలి, ఇలా మనసుతో ఎలా తపస్సు చేయాలి అనేవి కూడా నిన్న అధ్యాయంలో చూసాము. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాన్ని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలు అన్ని మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. ఇది నా డ్యూటీ. నా కర్మ నేను చేయాలి అనే భావంతో చేయాలి. అలాగే మమకారము, ఆసక్తి అంటే ఇది చేస్తే నాకు ఈ ఫలితం వస్తుందనే ఆ ఫలాపేక్ష లేకుండా చేయాలి. ఇది నా కర్తవ్యం అనే దాంతో చేయాలని భగవంతుడు ఇదే నా ఖచ్చితమైన అభిప్రాయం అని కూడా చెప్తున్నారు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగః తామసః పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. ఏం చేస్తాంలే తర్వాత చేద్దామని వాయిదాలు వేసుకుంటూ ఉంటాం కదా. ఈ పని మనం చేయాల్సిన దాన్ని, ఈరోజు చేయాల్సిన దాన్ని రేపు చేద్దాము, ఇంకా తర్వాత చేద్దామని మనం వాయిదా వేసుకుంటూ ఉంటాం. మన విద్యుత్ ధర్మాలని విడిచిపెట్టేస్తూ ఉంటాం. ఇదంతా కూడా ఏంటంటే తమో గుణం, అజ్ఞానంతో చేసేది. అటువంటివి అలా ఉండకూడదని చెప్తున్నారు. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్ త్యజేత్ సకృత్యా రాజసం త్యాగం నైవ త్యాగం ఫలం లభేత్. కష్టంగా ఉన్నాయని లేదా శారీరమునకు అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగం అంటారు. అటువంటి త్యాగం ఎప్పటికీ క్షేమదాయకమైనది కాదు మరియు మన ఉన్నతికి దోహదపడదు. అంటే ఈ రజోగుణంలో ఉన్న వాళ్ళు ఏంటంటే వెళ్తారు, కొన్ని పనులు చూస్తారు, చేద్దామని వెళ్తారు, దాన్ని చూసిన తర్వాత భయపడిపోతారు. అమ్మో ఇది నా వల్ల కాదు, ఇది నేను చేయలేను, ఇది చాలా కష్టంతో కూడుకున్నదని వదిలిపెట్టేస్తారు. లేకపోతే నా బాడీకి ఇది నాకు సెట్ అవ్వదు, ఇట్లా వదిలేస్తూ ఉంటారనమాట. వాళ్ళు చేయాల్సిన పని అయినా సరే దాన్ని వాళ్ళ శరీరం కష్టపడుతుంది అని చెప్పి వదిలిపెట్టేస్తూ ఉంటారు. కాబట్టి దాంతో వచ్చే ఫలం ఏంటంటే కష్టంగానే ఉంటుంది, క్లేశకరంగా ఉంటుంది. కాబట్టి ఇది రజోగుణంలో ఉండేది. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వర్తిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని అంటారు. అంటే కృష్ణ భక్తి భావంలో ఉంటూ, అంటే ఇక్కడ చూస్తే మనం ఏదైనా ఒక ఫ్యాక్టరీలోనో, ఒక కర్మాగారంలోనో, ఏదో ఒక దాంట్లో వాళ్ళు చేస్తూ ఉంటారు. అంతా కూడా ఏంటంటే కృష్ణ భక్తి భావంలో, ఇది కృష్ణుడు నాకు ఇచ్చిన ధర్మము, కృష్ణుడు నాకు ఇచ్చిన పని కాబట్టి నేను చేస్తున్నాను అని వాళ్ళు చేస్తూ ఉంటారు. అంతేగాని ఆ కర్మాగారంతో కానీ లేకపోతే అందులో ఉండే కార్మికులతో కానీ తాదాత్మ్యం, అంటే వాళ్ళ మీద ఆసక్తితోటి పనిచేయరు అనమాట. అలాగే శ్రీకృష్ణుని కొరకు పనికి చేస్తూ ఆ ఫలితము భగవంతుని కొరకే విడిచిపెట్టడం, అలాగే ఆ చేసే పనిని చాలా దివ్యంగా చేస్తూ ఉంటారు. ఇది సత్వగుణానికి సంబంధించింది. నహి దేహభృత శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫల త్యాగి సత్యాగీత్యభిధీయతే. దేహధారి అయిన వానికి కర్మలను అన్నిటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు. మనం ఈ దేహంలో ఉన్నప్పుడు ఏంటంటే మనం ఏమీ కర్మ చేయకుండా ఉండలేము. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అంటారు. అలా ఏం చేసినా కూడా కర్మ ఫలాలని త్యాగం చేస్తూ ఉండాలి, కానీ కర్మలను త్యాగం చేయడం కాదు. అనిష్టమిష్టం మిశ్రంచ త్రివిధం కర్మణ ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. స్వప్రయోజనం పట్ల ఆసక్తితో ఉండే వారికి మరణించిన పిదప కూడా సుఖము, దుఃఖము మరియు ఈ రెండింటి మిశ్రమము, అలా 3 విధాలుగా కర్మ ప్రతిఫలములు ఉండును. కానీ కర్మఫల త్యాగం చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో గాని పరలోకంలో గాని ఉండవు. అంటే నిజమైన త్యాగికి మరణం తర్వాత కూడా ఈ కర్మ ఫలాలను అనుభవించవలసిన అవసరం అనేది ఉండదు. కానీ అలా కాకుండా ఈ స్వర్గభోగాల గురించి, అంటే సుఖం అంటే మంచి, అంటే కొన్ని పుణ్యకర్మలు చేసే వాళ్ళు ఏంటంటే స్వర్గలోకాలకు వెళ్ళడము, లేకపోతే పాపాలు చేసే వాళ్ళకి నరకలోకాలకు వెళ్ళడము, ఇట్లా ఈ రెండింటి యొక్క మిశ్రమం, కొంత పుణ్యము కొంత పాపం చేయడము. దీనివల్ల ఏంటంటే ఈ యొక్క ప్రతిఫలాలు ఉంటాయి అటువంటి వాళ్ళు అటువంటి వాటిని అనుభవించవలసిందే.
కాబట్టి వాళ్ళకేంటంటే ఇట్లా తిరుగుతూనే ఉంటారు కాబట్టి ఈ లోకంలోను అలాగే పరలోకంలో కూడా వాళ్ళకి సుఖం అంటే అటువంటిది ఆ పరలోకంలో కూడా ఇటువంటివి ఉండవని చెప్తున్నారనమాట. మనస్తత్వము, గుణములు మనలను మనస్తత్వము, గుణములు మనలను బంధిస్తాయి అని చెప్తున్నారు. దాని గురించి కూడా చూద్దాం. జ్ఞానం కర్మ చ కర్త చ త్రిధైవ గుణభేదతః ప్రోచ్యతే గుణసంఖ్యానే యథా వచ్ఛృణుతాన్యపి. ప్రకృతి త్రిగుణముల పరముగా గుణాల భేదాన్ని బట్టి జ్ఞానం, కర్మ, కర్త అనే వాటిని సాంఖ్య శాస్త్రం మూడేసి విధాలుగా విభజించింది. వాటిని గురించి చెబుతాను విను. మనం 14వ అధ్యాయంలో చూసాము గుణాలు ఎలాగా అయితే మనకి మన మీద పనిచేస్తూ ఉంటాయో, అలాగే ఆ 17వ అధ్యాయంలో చూసాము శ్రద్ధ. అంటే ఆ గుణాలు ఏదైతే యాక్షన్ ఉందో మనం వాటికి రియాక్ట్ అవుతూ ఉంటాం. అది రియాక్షన్ అన్నమాట. అది మనం నిన్న 17వ అధ్యాయంలో చూసాము. ఇంకా వాటి గురించి ఇంకా చెప్తాను విను అని భగవంతుడు చెప్తున్నారు. మీరేం చేస్తారంటే సాత్విక గుణంలో అంటే ఇక్కడ నేను చెప్పే వాటికి సాత్విక గుణంలో ఉన్న వాళ్ళు 3 మార్కులు వేసుకోండి. రాజసిక గుణంలో ఉన్న వాళ్ళు 2 మార్కులు వేసుకోండి. తామసిక గుణంలో ఉన్న వాళ్ళు 1 మార్క్ వేస్తే మీకు టోటల్ ఎంత వచ్చిందనేది మీరు చాట్ బాక్స్‌లో కూడా పోస్ట్ చేయొచ్చు. ఇక్కడ ఏం చెప్తున్నారు? ఫస్టు ఈ జ్ఞానం అనేది సాత్విక గుణంలో ఉన్న వాళ్ళది ఎలా ఉంటుంది? రాజసిక గుణంలో ఉన్న వాళ్ళది ఎలా ఉంటుంది? తామసిక గుణంలో ఉన్న వాళ్ళది ఎలా ఉంటుంది అనేది. ఇప్పుడు సాత్విక గుణంలో జ్ఞానం అనేది ఎలా ఉంటుంది? ప్రాణులన్నిటిలోనూ అఖండము, అవినాశము, అవిభక్తము అయిన ఆత్మ వస్తువును చూడడము. అంటే దేవతలు, మానవులు, జంతువులు, పక్షులు, పశువులు, చెట్లు ఇట్లా అన్నిటిలో కూడా ఆత్మ అనేది సేమ్ ఒకే రకంగా ఉంటుంది. అలాగే అందరిలో కూడా పరమాత్మను చూస్తూ ఉంటారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ శ్వపాకే చ పండితాః సమదర్శినః. అటువంటి వారు పండితులు అని చెప్పారు. ఇలా ఎవరికైతే సాత్విక గుణంలో ఉన్నారో అట్లా అన్ని ప్రాణుల్ని కూడా సమానంగా చూడగలుగుతాం ఎవరికైతే ఉందో వాళ్ళు 3 మార్కులు వేసుకోవచ్చు. అలాగే వేర్వేరుగా కనిపించే సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నాయని భావించడం. అంటే దేహాలు భిన్నంగా ఉన్నాయి. అంటే చెట్లు కొంత వాటి యొక్క శరీరం అంటే ఆ చెట్లు కొంత వేరే ఆకృతిని కలిగి ఉంటాయి. జంతువులు వేరే ఆకృతిని కలిగి ఉంటాయి. ఇలా అవి వేరు, ఇవి వేరు అని చూసేవాళ్ళు రాజసిక గుణంలో ఉన్నట్లు. వీళ్ళు 2 మార్కులేసుకోవచ్చు. అలా నెక్స్ట్ తామస గుణంలో ఉన్నవాళ్ళు. తత్వము తగిన కారణం లేకుండా సమస్తము అదే అనే సంకుచిత దృష్టితో ఏదో ఒక పని మీద ఆసక్తి కలిగి ఉండడము. అంటే మనుషుల్లో కూడా ఏంటంటే వీళ్ళు ధనికులు, వీళ్ళు పేదవాళ్ళు. ఇలా ఎవరైతే చూస్తూ ఉంటారో వాళ్ళు తామసిక గుణంలో. అలాగే కర్మ వీళ్ళు చేసే కర్మ ఎలా ఉంటుంది? ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేది. కర్మలు చేస్తారు. ఫలితం గురించి వీళ్ళు ఆలోచించరు. శాస్త్ర సమ్మతంగా చేస్తూ ఉంటారు. శత్రువులు వచ్చి విద్య నేర్పండి అని అడిగినా కూడా వాళ్ళకి విద్య నేర్పిస్తారు. మనం ద్రోణాచార్యుని గనక చూస్తే ధృష్టద్యుమ్నుడికి ఆయన అంటే ఆయన విరోధి. ఆయన చంపడానికే పుట్టాడని తెలిసి కూడా ఆయనకి విద్య నేర్పించారనమాట. ఆయన సత్వగుణంలో ఉన్నట్లుగా. ఫలాభిలాషతో, అహంకారంతో, అధిక ప్రయాసతో ఆచరించేది. అంటే ఇంద్రియ తృప్తి కోసం అతిగా పాకులాడడం, చాలా కష్టపడుతూ ఉండడం. ఇది రాజసిక గుణంలో ఉండేవారిది. అలాగే మోహంతో స్వశక్తి ఏమిటో, పరిణామాలు, జరిగే నష్టము, హాని గురించి ఆలోచించకుండా ఆచరించేది తమో గుణము. అంటే తప్పు చేస్తే శిక్ష పడుతుందని ఆలోచించరనమాట వీళ్ళు. కర్మలు చేస్తారు. అంటే మనకి ఒక్క నిమిషం. హరే కృష్ణ. సారీ అండి. మోహము స్వశక్తి ఏమిటో, పరిణామాలు, జరిగే నష్టము, హాని గురించి ఆలోచించకుండా చేసేదన్నమాట. అంటే తప్పు చేస్తారు, శిక్షలనేవి ఉంటాయని వాళ్ళకి పట్టించుకోరు. మర్డర్ చేస్తూ ఉంటారు, లేకపోతే రేప్ చేస్తూ ఉంటారు. ఇలాంటివి అంటే ఒక్కొక్కసారి బ్యాంక్‌లో ధనాన్ని దోచేస్తూ ఉంటారు. ఎవరో ఒకళ్ళవి వాళ్ళ బ్యాంక్‌లో అకౌంట్‌లో వాళ్ళకి తెలియకుండా దోచేస్తూ ఉంటారు. ఇలా విరుద్ధంగా చేసేవన్నమాట. వీళ్ళు తమో గుణం. అలాగే కర్త అంటే ఆ యొక్క చేసే వ్యక్తి గురించి.
ఫలాపేక్ష అహంభావం విడిచిపెట్టి ధైర్యోత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా కర్మలు ఆచరించేవారు. అంటే ఇందాక చెప్తున్నాం కదా, మిత్రుడు వచ్చినా లేకపోతే శత్రువు వచ్చినా, మిత్రుడు వచ్చినా వాళ్ళు ఆ ఫలం గురించి ఆలోచించరు, అహంభావం ఉండదు వాళ్ళకి. ధైర్యంగా అది జయం వస్తుందా దాంట్లో అపజయం వస్తుందని లెక్క చేయకుండా వాళ్ళు శత్రువు వచ్చినా కూడా మిత్రుడు వచ్చినా కూడా వాళ్ళకి చేయాల్సింది చేస్తూ ఉంటారు. అలాగే అనురాగం, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాయణత్వాలతో శుచి శుభ్రం లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలు ఆచరించే వాళ్ళు ఈ యొక్క రాజసిక గుణంలో ఉండేవాళ్ళు. ఈ రోజుల్లో ఏంటంటే మనం ఎక్కువగా తల్లిదండ్రులు పిల్లల్ని ఇంకా బాగా చదవడమే ముఖ్యం, బాగా ర్యాంకులు రావాలి ఇట్లా ఆలోచిస్తూ ఉంటారు. వాళ్ళు ఏంటంటే ఎంకరేజ్ చేయకుండా, కానీ ఇంకా మార్కులు రావాలి, నువ్వు దాంట్లో సీట్ సంపాదించాలి, నువ్వు ఫస్ట్ ర్యాంక్ రావాలి, బాగా మంచి ర్యాంక్ రావాలి, ఇట్లా మాట్లాడుతూ ఉంటారు. ఇంకా మనం పరిగెత్తాలి, ఇంకా ముందుకి స్పీడ్గా పరిగెత్తూ ఉండాలి, ఎక్కడ ఆగకూడదు, ఇట్లా చెప్తూ ఉంటారు అనమాట. వాళ్ళకి అలసట తీర్చుకోవడానికి కూడా సమయం ఇవ్వకుండా ఇంకా ఇంకా మన యొక్క ఆలోచనల్ని రుద్దుతూ ఉండడం అనమాట. దానివల్ల వాళ్ళు స్ట్రెస్ ఫీల్ అవ్వడము, ప్రెజర్ వచ్చేస్తుంది. దానివల్ల కొంతమంది ఏంటంటే ఆ ఐఐటీలోనో వాటిల్లో వీటిలో ర్యాంకులు రాలేదని సూసైడ్స్ అనేవి అటువంటివి చేసుకుంటూ ఉంటారు. ఇలాంటివి. అలాగే తమో గుణంలో మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహబుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతరం విచారంతో, కాలయాపనతో కర్మలు ఆచరించేవాడు తమో గుణంలో ఉన్నట్లు. అంటే గ్రంథాలకు విరుద్ధంగా ఇతరులకు ద్రోహం చేస్తూ ఉండడము, వాళ్ళని దూషిస్తూ ఉండడము, ఇంకొకళ్ళ యొక్క ధనాన్ని దోచుకోవాలని చూస్తూ ఉండటము, వాళ్ళ యొక్క ధనాన్ని తినాలని చూస్తూ ఉండడము, నీచమైన బుద్ధి, ఇటువంటివి కలిగి ఉండేవాళ్ళు ఇది తామస గుణము. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యము మూడేసి విధాలు. వాటిని గురించి పూర్తిగా విడివిడిగా వివరిస్తాను విను. ఓ అర్జున, జీవాత్మ రమించే మూడు విధముల సుఖముల గురించి మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరటం గురించి ఇప్పుడు నా నుండి వినుము. మళ్ళీ అలాంటిదే టేబుల్ మనం చూడొచ్చు. ఇప్పుడు బుద్ధి, ఈ సాత్విక గుణంలో ఉన్న వాళ్ళది కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్యము అకర్తవ్యాలను, భయము అభయాలను, బంధాన్ని మోక్షాన్ని గ్రహించే బుద్ధి వీళ్ళకుంటుంది. ఏది మనకి కర్మ బంధాన్ని కలిగిస్తుంది, ఏది కలిగించదని వాళ్ళు తెలుసుకుంటారు. ఏది ప్రవృత్తి, ఏది నివృత్తి, ఏది చేయాలి, ఏది చేయకూడదని కూడా తెలుసుకుంటారు అనమాట. కొంతమంది అన్నిటికీ భయపడుతూ ఉంటారు. భయం అనేది ఉండాలి కానీ జీవితమే భయం అయిపోకూడదు. కాబట్టి వీళ్ళు అది ఎవరైతే తెలుసుకున్నారో వాళ్ళు సాత్వికం. ధర్మాలను, కార్యకార్యాలను సరిగ్గా తెలుసుకోలేని బుద్ధి ఈ రాజసిక గుణం అనమాట. అలాగే తామసం, అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగా, ప్రతి విషయాన్ని విరుద్ధంగా, విపరీతంగా భావించే బుద్ధి. వాళ్ళకి అజ్ఞానం ఉండడం వల్ల, అంధకారంలో పడి ఉండడం వల్ల అధర్మాన్ని ధర్మంగా చూస్తూ ఉంటారు, ధర్మాన్నేమో అధర్మంగా చూస్తూ ఉంటారు. అంటే ప్రతి విషయాన్ని కూడా విరుద్ధంగా చూస్తూ ఉంటారు. అందుకే కృష్ణుడు భగవద్గీతలో ఎలా ఉండాలో బోధించారు. ఎవరు చెప్పారు? కృష్ణుడు చెప్తే మేము వినాలా, అది కరెక్ట్ అయిపోతుందా అని వాదిస్తూ ఉంటారనమాట ఇటువంటి వాళ్ళు. మనం ఎగ్జాంపుల్గా చూస్తే ధృతరాష్ట్రుడు, ఆయన పుత్ర వ్యామోహంలో తప్పులనేమో ఒప్పులుగా అనుకుంటున్నాడు, ఒప్పులనేమో తప్పులుగా అనుకుని ఆయన ప్రవర్తిస్తూ ఉంటాడు. అలాగే సంకల్పం, వాళ్ళ యొక్క సంకల్పం ఎలా ఉంటుంది? సాత్విక గుణంలో ఉన్న వాళ్ళది మనసు, ప్రాణం, ఇంద్రియాలు, వీటి వ్యాపారాలను యోగ సాధనలో నిలబెట్టగలిగే ధైర్యం అనమాట. అంటే మనకి ఎగ్జాంపుల్గా హనుమంతుడిని చూస్తాం మనం. సీతాదేవి ఎక్కడుందో కనిపెట్టడానికి ఆయన వెళ్తూ ఉంటారు. మధ్యలో ఆ మైనాకుడి యొక్క, అంటే పర్వతం మైనాకుడు వస్తారనమాట సముద్ర మార్గంలో. అడ్డుగా వచ్చి చెప్తారు, హనుమాన్ నువ్వు చాలా అలసిపోయావు, ఇక్కడ కాసేపు విశ్రాంతి తీసుకో, ఇక్కడ చాలా పండ్లు ఉన్నాయి, వాటిని ఆరగించు, కాసేపు విశ్రాంతి తీసుకుని తర్వాత వెళ్ళొచ్చు అని. కానీ ఆయన ఏం చెప్తారు? లేదు, ఇది భగవంతుని యొక్క కార్యం, నేను వెళ్ళాలి, నాకు ఇప్పుడు విశ్రాంతి అనేది అవసరం లేదు, నేను ఇప్పుడు విశ్రాంతి తీసుకోలేను, ఏదైనా సరే భగవంతుని యొక్క కార్యం అయిన తర్వాతనే నేను చేస్తాను, కాబట్టి దీన్ని నేను మధ్యలో ఇట్లా వదిలిపెట్టలేనని ఆయన దాన్ని పూర్తి చేస్తారు. అంటే ఆయన యొక్క బుద్ధిని, మనస్సుని, ఇంద్రియాలను అన్నిట్లు కూడా కంట్రోల్లో పెట్టుకోగలుగుతారు. అలాగే రాజసం, ధర్మార్థ కామాల పట్ల అభిలాష, అభిమానము, ఫలాభిలాష కలిగి ఉండే ధైర్యము. అంటే ఇంద్రియ తృప్తి వేటి ద్వారా కలుగుతుందో అలాంటి కార్యాలను వీళ్ళు చేస్తూ ఉంటారు. ఫలాల కోసం యజ్ఞాలు చేస్తూ ఉంటారు, ప్రమోషన్స్ కోసం ఏవో ఒక దానాలు చేస్తూ ఉంటారు, భౌతిక అవసరాల కోసం ఏవో ఒక దానాలను, లేకపోతే యజ్ఞాలను, తపస్సులను ఇటువంటి చేస్తూ ఉంటారనమాట. నిన్న మనం చూసాము అటువంటివి. అలాగే తామసం, బుద్ధి లేనివాడు,
నిద్ర, భయం, దుఃఖం, విషాదం ఈ మదములను విడిచిపెట్టకుండా చేసే ధైర్యం. అంటే తామసిక గుణంలో ఉండేవాళ్ళు అంటే ఈ నిద్ర, భయం, దుఃఖం, విషాదం ఇటువంటి మదాలను విడిచిపెట్టకుండా చేసే అంటే అతిగా నిద్రపోవడము, అన్నిటికీ భయపడుతూ ఉండడం, లేకపోతే అస్సలు భయం లేకుండా ఎట్లా పడితే అట్లా ఉండడం, ఎప్పుడు కూడా దుఃఖంగా విషాదంగా ఉండడం ఇట్లా చేస్తూ ఉండేవారు. నెక్స్ట్ వాళ్ళ కొట్టే ఆనందము సుఖం ఎలా ఉంటుంది. సాత్విక గుణంలో ఉన్న వాళ్ళు ఆరంభంలో విషంలో ఉన్న అంటే ఆరంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యే సుఖాన్ని వీళ్ళు పొందగలుగుతూ ఉంటారు. ఆత్మానుభూతి పొందే మార్గంలో ఏంటంటే ఇంద్రియాలను నిగ్రహించి నియమ నిబంధనలు పాటిస్తూ ఉంటారు కాబట్టి కొంచెం కఠినంగా అనిపిస్తుంది అనమాట ఆరంభంలో. అంటే ఈ పాటించడము, ఏవైతే చేయకూడదు అంటున్నారో వాటిని వదిలిపెట్టేయడము, వీటిని పట్టుకోవడం చాలా కష్టంగా ఉంటుంది స్టార్టింగ్ లో. కానీ రాను రాను సఫలమైతే అది వాళ్ళు దివ్య స్థితిని పొందగలుగుతారు. ఉదాహరణకి ఏంటంటే మీరు ప్రతిరోజు కూడా భగవద్గీత అటెండ్ అవుతున్నారు ఈ 18 రోజుల నుంచి. అర్థం చేసుకోవడానికి ప్రయత్నిస్తున్నారు. కొంచెం కష్టంగా ఉంటుంది. కానీ మీరు మీరు వింటూ ఉన్నారనమాట. నాకు చెప్పే అర్హత లేకపోయినప్పటికీ కూడా మీకుండే శ్రద్ధను బట్టి భగవంతుడు మిమ్మల్ని అనుగ్రహిస్తున్నారు. అంటే మీకు అది ఎలా అయితే అర్థమవుతుందో మీకు అలా అర్థం చేయగలుగుతున్నారు. అలాగే మనం ఒక ఎగ్జాంపుల్ చూస్తే పిల్లలు ఎప్పుడైతే స్కూల్‌కు వెళ్ళేటప్పుడు మొదట్లో వాళ్ళు బాధపడతారు. మేము వెళ్ళము, స్కూల్‌కి వెళ్ళమని ఏడుస్తూ ఉంటారు. కానీ ఒక అలవాటయిన తర్వాత వాళ్ళ ఫ్రెండ్స్ అక్కడంతా అలవాటయిన తర్వాత వాళ్ళకదంతా చదువు వస్తుంది. అలాగే వాళ్ళు హ్యాపీగా ఉంటారనమాట. మొదట్లో కొంత కఠినంగా ఉన్నట్లుగా కనిపిస్తూ ఉంటుంది. అలాగే రాజసిక గుణము. మొదట అమృత తుల్యంగా ఉండి చివరకు విషంగా మారేది. ఇంద్రియములు, ఇంద్రియార్థముల కలయిక వల్ల కలిగే సుఖము. మనకి ముక్కు, చెవులు, కళ్ళు ఈ ఇంద్రియాలని మనం ప్రారంభంలో సుఖం కోసం ఎక్కువగా టీవీలో, ఫోన్‌లో చూస్తూ ఉండడము, లేకపోతే ఎవరో ఏదో ఒక మంచి విషయాలు కాకపోయినా భౌతికమైన విషయాలు చెప్తూ ఉంటే మనకి టైం పాస్ అన్నట్లుగా వాటిని వింటూ ఉండడము, ఇవంతా చేస్తూ ఉంటాము. అవి స్టార్టింగ్‌లో ఏంటంటే కొంత అమృతంలా కనిపిస్తాయి. కానీ తర్వాత వాటి వల్ల ప్రాబ్లమ్స్ అనేవి శారీరకంగాను వస్తాయి, మానసికంగాను వస్తాయి. లేకపోతే వాళ్ళకి మనకి గొడవలవుతూ ఏదో ఒక ప్రాబ్లమ్ అనేది మనం ఫేస్ చేస్తూ ఉంటాం. తర్వాత నిద్ర, బద్ధకం, ప్రమాదాల వల్ల జనించి ఆదిలోను, అంతంలోను మోహం కలుగజేసే సుఖము. వీళ్ళకేంటంటే మొదట్లో కొంత ఆనందం ఉంటుంది. తర్వాత విషమంగా ఉంటుంది. వీళ్ళకేంటంటే మొదట్లోను హానే, లాస్ట్‌లో కూడా హానే. అంటే 2 చోట్ల కూడా దుఃఖంగానే ఉంటుంది. ఈ తమో గుణంలో ఉన్న వాళ్ళకి. మత్తు పదార్థాలు తీసుకుంటూ ఉంటారు. మాదక ద్రవ్యాలు తీసుకుంటూ ఉంటారు. మద్యము, డ్రగ్స్ ఇటువంటివన్నీ వీళ్ళు తీసుకుంటూ ఉంటారు. అవి తీసుకున్నప్పుడు వాళ్ళు బాధపడుతూనే ఉంటారు. అవి వాటితో వచ్చే ఫలాల వల్ల కూడా వాళ్ళు బాధపడుతూనే ఉంటారు. ఎందుకు? వాళ్ళు చేసింది వాళ్ళకేది గుర్తుండదు. ఇంద్రియాలు, బుద్ధి అన్నీ కూడా నశిస్తాయి. వారికెప్పుడూ దుఃఖమే మిగులుతుందనమాట. ప్రారంభంలో కూడా అలాగే చివర్లో కూడా. ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు? బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజించబడతారు. అంటే మనం ఇప్పటివరకు ఏంటంటే ఆ త్రిగుణాల ప్రభావం గురించి చూస్తూ వచ్చాము. అలాగే మనం చెప్పుకున్నాం బ్రాహ్మణులేమో సత్వగుణంలో ఉంటారు, క్షత్రియులేమో రజోగుణంలో ఉంటారు, వైశ్యులు రజో తమో గుణం మిక్స్ అయి ఉంటారు, శూద్రులేమో తమో గుణంలో ఉంటారు. కాబట్టి వీళ్ళని ఏంటంటే ప్రతి ఒక్కరికి కూడా విద్యాభ్యాసం సమయంలో గురువు వాళ్ళని వాళ్ళ యొక్క గుణాన్ని బట్టి వాళ్ళు చేసే కర్మలను బట్టి విభజిస్తారు. వీళ్ళు బ్రాహ్మణులు, వీళ్ళు క్షత్రియులు, వీరు వైశ్యులు, వీళ్ళు శూద్రులు అని. అంతేగాని పుట్టుకతో కాదు. ఇప్పుడు ద్రోణాచార్యుడు ఉన్నాడు. తన కొడుకు కూడా ఇతరులతో పాటుగానే ఆయన విద్యాభ్యాసం అనేది, శిక్షణ అనేది ఇచ్చారు. బ్రాహ్మణులేమో 9 గుణాలను కలిగి ఉంటారు. అలాగే క్షత్రియులేమో 7 గుణాలను కలిగి ఉంటారు. వైశ్యులేమో 3 గుణాలను కలిగి ఉంటారు. శూద్రులేమో ఒక గుణాన్ని కలిగి ఉంటారు. అవేంటో కూడా ఇప్పుడు చూద్దాం. శమోదమస్తపశౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. శమము అంటే ప్రశాంతత, దమము అంటే ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకములపై విశ్వాసము ఇవి బ్రాహ్మణుల సహజ సిద్ధ స్వభావ కర్మ లక్షణాలు. ఇవి ఎవరికైతే ఉంటాయో వాళ్ళు నిజమైన బ్రాహ్మణులు. చిత్తశుద్ధి, నిజాయితీ అనేవి వాళ్ళకు ఉంటాయి అన్నమాట.
శౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, యుద్ధంలో నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవి క్షత్రియులకు ఉండవలసిన అటువంటి కర్మ లక్షణాలు. అంటే వాళ్ళు చేసే లక్షణం యొక్క కర్మ యొక్క లక్షణాలు అన్నమాట. కాబట్టి ఇప్పుడు క్షత్రియులు ఏంటంటే ఎప్పుడు యుద్ధం వచ్చినా కూడా రెడీగా ఉంటారు. ఇప్పుడు మనం ఆర్మీ వాళ్ళని చూస్తూ ఉంటాం, పోలీస్ వాళ్ళని చూస్తూ ఉంటాము. వాళ్ళు ఏంటంటే ఎప్పుడు యుద్ధం వస్తున్నా, ఎప్పుడు ఏదైనా ఆపద వచ్చినా కూడా వాళ్ళు ముందుండి ఇతరులందరినీ కూడా, ప్రజలందరినీ కూడా రక్షిస్తూ ఉండాలి. వాళ్ళకి ఈ బలము, ధైర్యము, అలాగే ఆయుధాలని ఎలా అయితే వాడాలో అలా వాటిల్లో నైపుణ్యం ఉండాలి. అలాగే యుద్ధంలో నుంచి పారిపోకుండా ఉంటారు. విశాల హృదయంతో వాళ్ళు దయాగుణం కలిగి ఉంటారు. మరియు వాళ్ళకి నాయకత్వ సామర్థ్యం అనేది కూడా ఉంటుంది. ఓకే, నెక్స్ట్ కృషిగోరక్ష వాణిజ్యం వైశ్యకర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయం, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారికి సహజ సిద్ధమైన పనులు. పనులు చేయటం ద్వారా, సేవ చేయటం ద్వారా శూద్ర లక్షణములు గల వారి యొక్క సహజమైన విధి. అంటే ఇక్కడ వీళ్ళిద్దరి గురించి చెప్తున్నారు. వైశ్యులు ఏంటంటే ధనం సంపాదించడం, వ్యవసాయం చేయడము, అలాగే వ్యాపారం చేయడము, భగవంతుని యొక్క కార్యాల కోసం ఆ యొక్క ధనాన్ని సంపాదించడం అనే ముఖ్య ఉద్దేశమై ఉండాలి. అంతేగాని వాళ్ళ యొక్క తృప్తి కోసం, అంటే వాళ్ళ యొక్క ఇంద్రియ తృప్తి కోసం ఉండకూడదు వీళ్ళకి. అలాగే శూద్రులు ఎవరైతే పైవేవి చేయలేకపోతున్నారు, అంటే బ్రాహ్మణుల యొక్క కర్మలను కానీ, క్షత్రుల యొక్క కర్మలను కానీ, వైశ్యుల యొక్క కర్మలను కానీ, అవి ఏవి చేయలేకుండా వాళ్ళు ఏది చెప్తే మేము అది చేస్తాము అనే వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు శూద్రులుగా ఇక్కడ చెప్పబడుతున్నారు. ఏ వర్ణం వాళ్ళైనా సరే భగవంతుని యొక్క కార్యంలో గనక నెలకొంటే ఆయననే చేరుకుంటారు అనేది మనం ఇంతకు ముందు కూడా చూసాం 4వ అధ్యాయంలో. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విందతి తచ్ఛృణు. స్వభావ సిద్ధ జనితమైన వారి వారి విధులను నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడిన విధులను నిర్వర్తిస్తూ పరిపూర్ణతను ఎలా సాధించగలడో ఇప్పుడు నా నుండి వినుము. అంటే వాళ్ళ యొక్క స్వభావాన్ని బట్టి వచ్చే పనులు ఏవైతే ఉన్నాయో వాళ్ళు నిర్వర్తించడం ద్వారా వాళ్ళు పరిపూర్ణత్వాన్ని సాధించవచ్చు. అలాగే వాళ్ళకి విధింపబడిన విధులను నిర్వర్తిస్తూ ఆ పరిపూర్ణత ఎలా సాధించగలడో కూడా మళ్ళీ ఇప్పుడు నేను చెప్తాను, వినమని చెప్తున్నారు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. అంటే ఎవరి కర్మలను వారు చేయడం వల్ల భగవంతుని చేరుకుంటారు. బ్రాహ్మణులు అవ్వచ్చు, శూద్రులు అవ్వచ్చు, ఎవరైనా సరే. ఒకళ్ళు గొప్ప కాదు, ఒకళ్ళు తక్కువ కాదు. ఉదాహరణకు మనకి మందిరాల్లో ఏ ఒక ప్రోగ్రామ్ జరుగుతూ ఉంటాయి, మనం తిరుపతిని చూస్తూ ఉంటాము. ఆ బ్రాహ్మణులు ఏంటంటే ఆ అర్చనలు, వాటికి సంబంధించిన అన్ని కూడా వాళ్ళు చేస్తూ ఉంటారు. క్షత్రియులు అంటే ఒక పోలీసు వాళ్ళు, లేకపోతే అక్కడ క్యూ లైన్ లో ఎలా ఇబ్బంది కలగకుండా చూడాలో వాళ్ళు చూసుకుంటూ ఉంటారు. అలాగే ఆ యొక్క బుక్ స్టాల్స్ వీటిల్లో, లేకపోతే ఏవైతే స్టాల్స్ పెట్టేసి భగవంతుని యొక్క విగ్రహాలను కానీ ఇవి పర్చేజ్ చేస్తారు, అంటే అమ్మడము అవి చేస్తూ ఉంటారు వాళ్ళు వైశ్యులాగా. అలాగే శూద్రులు ఏంటంటే అక్కడ వాళ్ళు ఏ పని చెప్తే అవి చేస్తూ ఉంటారు. ఇట్లా ఈ 4 కూడా భగవంతుని యొక్క కార్యంలో, భగవంతుని యొక్క సెంటర్ ఆఫ్ అట్రాక్షన్ గా పెట్టుకుని వాళ్ళు చేయగలిగితే ఎవరైనా కూడా ఒకటే అని ఇక్కడ చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్విషం. పర అంటే ఇతరుల ధర్మమును సరిగ్గా చేయుట కంటే కూడా, సరిగా చేయలేకపోయినా సరే తన స్వధర్మము చేయుటయే
వ్యక్తికి శ్రేష్టము. తన స్వభావ సిద్ధ విధులను చేయుటలో వ్యక్తికి పాపము అంటదు. అంటే స్వధర్మం ఏంటంటే కొద్దిగా కష్టంగా అనిపిస్తూ ఉంటుంది అప్పుడప్పుడు. వాళ్ళ ధర్మం వేరే వారి ధర్మం ఏంటంటే చాలా ఈజీగా ఉన్నట్లు కనిపిస్తూ ఉంటుంది. కానీ అది కరెక్ట్ కాదనమాట. ఎందుకు? మనకి గురువు అనేవారు నిర్ణయించారు. నువ్వు ఈ ధర్మం, నీది ఈ ధర్మము, నువ్వు ఈ గుణాన్ని బట్టి నువ్వు ఇందులో ఉన్నావు అని. కాబట్టి ఏ ఆశ్రమంలో ఉన్న వాళ్ళైనా, ఏ వర్ణంలో ఉన్న వాళ్ళైనా సరే భగవంతుని కోసం చేస్తున్నారు అంటే వాళ్ళు భగవంతుణ్ణి చేరుకోవచ్చు. అందుకే మనకు చెప్తూ ఉంటారు, జన్మనా జాయతే శూద్రః సంస్కారాత్ భవేత్ ద్విజః వేదపాఠాత్ భవేత్ విప్రః బ్రహ్మజానాతి బ్రాహ్మణ అని. అంటే వాళ్ళు ఎవరైతే, మనం పుట్టేటప్పుడు అందరూ జన్మనా జాయతే శూద్రః, పుట్టేటప్పుడు అందరూ కూడా శూద్రులమే. కానీ ఎవరైతే వాళ్ళ యొక్క కర్మలను బట్టి, వాళ్ళ యొక్క గుణాలను బట్టి ఉన్నారో వాళ్ళు నెక్స్ట్ బ్రాహ్మణుల, క్షత్రియుల, వైశ్యుల, శూద్రులుగా ఉండిపోతారనేది వాళ్ళ యొక్క స్వభావ సిద్ధ విధులను బట్టి ఉంటుంది, వాళ్ళ గుణాలను బట్టి ఉంటుంది. అటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళకి సంబంధించిన కర్మలను చేస్తూ ఉన్నారో వాళ్ళకి పాపం అనేది అంటదు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి కాంక్షతి సమసర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. అలా బ్రహ్మస్వరూపం పొందినవాడు ప్రశాంతమైన మనసుతో దేనిని ఆశించడు. ఎవరైతే తెలుసుకున్నారో అందరిలో కూడా పరమాత్మ రూపంలో భగవంతుడు ఉన్నాడు, అలాగే అందరిలోనూ ఉన్న ఆత్మ సమానమని ఎవరైతే తెలుసుకున్నారో వాళ్ళు ప్రశాంతంగా ఉంటారు, దేనిని ఆశించరు, దేనికి కూడా దుఃఖించడు. అంటే వేటికి అంటే ఇది నాకు జరగలేదు అని వాళ్ళు దుఃఖించరు. సమస్త భూతాలను సమభావంతో చూస్తూ నా పట్ల పరమ భక్తి కలిగి ఉంటారు. అందరినీ కూడా సమానంగా చూస్తూ ఉంటారు, భగవంతుని పట్ల భక్తిని కలిగి ఉంటారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవ శ్వపాకే చ పండితా సమదర్శినః. అటువంటి వారు పండితులని చెప్పబడతారు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకొనవచ్చును. అంటే భగవంతునికి సేవ చేయడం ద్వారా మాత్రమే ఆ భగవంతుడు ఎవరో తెలుసుకోవచ్చు. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశిస్తాడు. ఇంతకు ముందు కూడా చూసాం మనం, నదద్భాసయతే సూర్యో నశశాంకో నపావకః. అంటే భగవంతుని యొక్క లోకంలో సూర్య చంద్రుల అవసరం కూడా లేదు, విద్యుత్ శక్తి అవసరం లేదు, అటువంటి లోకము నాది, అటువంటి ధామము నాది అని భగవంతుడే స్వయంగా చెప్పారు. కాబట్టి అటువంటి అంటే ఎవరైతే భగవంతుని పూర్తిగా తెలుసుకున్నారో సంపూర్ణ భావనలో వాళ్ళు అటువంటి లోకానికి చేరగలుగుతారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అథ చేత్వహంకారాత్ నశ్రోష్యసి వినంక్ష్యసి. నీవు నా యందు మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ మిథ్యాహంకారముచే నా మాటలు వినక పనిచేస్తే నువ్వు నశిస్తావు. అంటే ఉదాహరణకు మనకి చూసుకుంటే మనకు కూడా చాలా కష్టాలు అనేవి ఉంటాయి. కానీ మనం ఎప్పుడైతే భగవంతుణ్ణి, స్వామి నీ మీద నాకు భక్తి ప్రేమ అనేవి ఉన్నాయి, నేను పరిపూర్ణుని కాకపోవచ్చు, కానీ మీరేం చేయాలి అని చెప్తే నేను అవి చేయడానికి సిద్ధంగా ఉన్నానని చెప్పుకుంటే గనక మనం కూడా పరిపూర్ణ సాధించవచ్చు. అలాగే భగవంతుడు చెప్తున్నారు ఇక్కడ, మీకున్న కష్టాలన్నీ నా అనుగ్రహం వల్ల దాటగలరు అని. అంటే కృష్ణ చైతన్యం నందు వర్తించే వాళ్ళు ఎవరైతే ఉన్నారో శ్రీకృష్ణ భగవానుడే ఆప్తమిత్రుడిగా ఆయనే వచ్చేస్తారనమాట, మిత్రుడిగా. ఎలా అయితే అర్జునుడికి ఆప్తమిత్రుడిగా వచ్చారు, అలాగే ప్రహ్లాదుడికి ఆప్తమిత్రుడిగా వచ్చారు, ధ్రువ మహారాజుకి ఆప్తమిత్రుడిగా వచ్చారు, ఇట్లా. కాబట్టి వాళ్ళ యొక్క సౌఖ్యము మనం చూసాం, అనన్యాశ్చింతయంతో మా. అంటే ఎప్పుడైతే భగవంతుని ఎప్పుడు ఆయన ఆయన చింతనలోనే ఉంటారో వాళ్ళ యోగము క్షేమము నేనే చూసుకుంటానని ఆయన చెప్పారు. అలాగే వాళ్ళ యొక్క సమస్త దుఃఖాలని కూడా నేనే దూరం చేస్తానని చెప్తున్నారు. అందుకే కుంతీదేవి కూడా మనకి భాగవతంలో వస్తుంది. కుంతీదేవి చెప్తారు, ఆవిడేంటంటే చిన్నప్పుడే ఒక బిడ్డని, అంటే కర్ణుని కోల్పోయారు, భర్త చనిపోయారు, 5గురు పిల్లల్ని చాలా కష్టపడి పెంచుతారు, వనవాసం కూడా వెళ్ళారు ఆవిడ. పిల్లల మీద హత్య ప్రయత్నాలు పుట్టినప్పటి నుంచి వాళ్ళ మీద హత్య ప్రయత్నాలు జరుగుతూనే ఉన్నాయి. కానీ ఆవిడకి కోపం అనేది రాలేదు. యుద్ధం అయ్యాక కూడా, యుద్ధం అయ్యింది, రాజ్యం పాండవులు గెలుచుకున్నారు. కానీ ఆవిడ, అంటే మనమైతే ఏంటంటే ఆ టైంలో అమ్మయ్య ఇంకా చాలు, చాలా కష్టాలు పడ్డాము, యుద్ధం గెలుచుకున్నాము, ఇంకా రాజ్యం మందే, సుఖపడవచ్చు అనుకుంటాం. కానీ ఆవిడేంటంటే ఇట్లా కాదు, నువ్వు ఎప్పుడైతే కష్టాలు ఉంటాయో అప్పుడు ఓ కృష్ణ, ఓ భగవంతుడా, నువ్వు అప్పుడు మాకు తోడుగా ఉన్నావు, కానీ సుఖాలు అనేవి మాకు వచ్చాయి అంటే నువ్వు మా నుండి వెళ్ళిపోతావు, అందుకే నాకు ఇంకా ఇంకా కష్టాలను ఇవ్వమని ఆవిడ కోరుకుంటుంది అనమాట.
విపదా సంతా శశ్వత్ తత్ర తత్ర జగద్గురు అని. అంటే ఎప్పుడైతే నువ్వు ఆ కష్టాలు ఉంటాయో అక్కడ నువ్వు మాతో పాటు, ఎందుకంటే మన కష్టాలు ఉన్నప్పుడు మనం భగవంతుణ్ణి వేడుకుంటూ ఉంటాము కాబట్టి ఆవిడ అలా కోరుకుంటుంది అనమాట. కాబట్టి ఎవరైతే భగవంతుడు చెప్పినవి వినడం లేదో, వాళ్ళకి తోచిన రీతిగా వాళ్ళు చేసుకుంటూ పోతున్నారో, వాళ్ళేంటంటే దారి తప్పిపోతున్నారు. అందుకే ఇక్కడ చెప్తున్నారు నా మాట వినక అంటే, భగవంతుడు లేకపోతే భగవంతుని ప్రతినిధి అయిన ఏదైనా ఒక గురువు, ప్రామాణికమైన గురువు ఎవరైతే చెప్తారో అటువంటి మాట వినకపోతే నశిస్తావు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయ. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల గతులను నిర్దేశిస్తున్నాడు. మనం రెండవ అధ్యాయంలో కూడా చూసాము, ఒక చెట్టు మీద రెండు పక్షులు ఉన్నట్లుగా. ఒక పక్షి ఏంటంటే ఆ యొక్క ఫలాలు చేదుగా ఉండొచ్చు, పుల్లగా ఉండొచ్చు, తీయగా ఉండొచ్చు, వాటిని ఆరగిస్తూ ఉంటుంది. ఇంకొక పక్షి అంటే పరమాత్మ, ఆయన చూస్తూ ఉంటారు అంతే, మనం చేసే పనులను చూస్తూ ఉంటారు. మనం పాపాలు చేస్తూ ఉంటే మనకు సంబంధించిన పాపం పండ్లు మనకి వస్తూ ఉంటాయి, మనం పుణ్యాలు చేస్తూ ఉంటే ఆ తీయని పండ్లు మనకి వస్తూ ఉంటాయి. కానీ భగవంతుడు మాత్రం చూస్తూనే ఉంటారు సాక్షిభూతుడిగా, వాటిని ఆయన తీసుకోరు. అందుకే ఆయన ఆ హృదయస్థ పరమాత్మగా ఉండి, ఆయన మన యొక్క గత కర్మలు మనం మర్చిపోయినా కూడా ఆయనకు అన్ని తెలుసు కాబట్టి ఈ భౌతిక యంత్రం ఇక్కడ చెప్పారు కదా, యంత్రారూఢ అని మాయ. ఆ యంత్రంలో గనక అంటే ఒక రంగులు రాట్నం గనక ఉంటే మనం కింద ఉంటాము, అది స్టార్ట్ అయితే పైకి కిందికి పైకి కిందికి తిరుగుతూ ఉంటాము. అంటే మనం చేసే కర్మలను బట్టి స్వర్గలోకాలకు వెళ్ళడం, మళ్ళీ నరకలోకాలకు వెళ్ళడం, స్వర్గలోకాలకు వెళ్ళడం, మళ్ళీ నరకలోకాలకు వెళ్ళడం, ఇట్లా ఇక్కడిక్కడే తిరుగుతూ ఉంటాము. ఆయన ఏంటంటే మనం చేసుకున్న కర్మను బట్టి మళ్ళీ మనము అటువంటి జీవితాలు, అటువంటి దేహాల్లోనే మనల్ని పడవేస్తున్నారు. ఇది తే జ్ఞానమాఖ్యాతం గుహ్యాత్ గుహ్యతరం మయా విమృశై తదశేషేణ యథేచ్ఛసి తథా కురు. ఈ విధంగా గుహ్యతరమైన జ్ఞానము నేను నీకు ఉపదేశించి తిని, దీనిని పరిపూర్ణంగా యోచించి పిమ్మట నీ ఇచ్ఛానుసారము చేయము. యథేచ్ఛసి తథా కురు, నీ ఇష్టానుసారము వర్తించు అని చెప్తున్నాడు. ఎందుకంటే భగవంతుడు మనకి స్వల్ప ఆ ఆ స్వతంత్రాన్ని ఇచ్చారనమాట. దాంట్లో ఆయన జోక్యం చేసుకోడు, మనకి స్వల్ప స్వతంత్రాన్ని ఇచ్చారు కాబట్టి మన ఇష్టం వచ్చినట్టు మనం చేసుకుంటూ ఉంటాము. కానీ ఆయన ఏంటంటే ఆదేశాలను ఇచ్చారు, ఇది చేస్తే నువ్వు ఇలా బాగుపడతావు, లేకపోతే ఇలా పతనం చెందుతావు అని. కాబట్టి ఆయన ఏం బలవంతం చేయరు నువ్వు ఇదే చేయాలి అని. కానీ ఇక్కడ కూడా అర్జునుడికి ఏం చెప్తున్నారు, యథేచ్ఛసి తథాకురు. నువ్వు నీకు గుహ్యతరమైన, గుహ్యాత్ గుహ్యతరం గుహ్యతమం అనేది మనం చూసాం. ఇక్కడ గుహ్యాత్ మళ్ళీ వివరిస్తున్నారు, నేను నీకు ఈ జ్ఞానం ఇచ్చాను కాబట్టి నువ్వు దాన్ని ఎలా చేస్తావు అనేది నీ ఇష్టము అని. అలాగే సర్వగుహ్యతమం భూయ శృణి మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితం. నీవు నాకు ప్రియమిత్రుడు ఒకట చేత సర్వగుహ్యతమ జ్ఞానమైన నా దివ్యోపదేశమును నీకు వసగుతుంటిని. ఇది నీ హితము కొరకై ఉన్నందున దానిని నా నుండి ఆలకింపుము. ఇప్పటి వరకు ఏంటంటే మళ్ళీ గుహ్యతరము గుహ్యాత్ గురించి వివరించారు. మళ్ళీ గుహ్యతమం అంటే ఇంకా ఆల్మోస్ట్ అంటే టాప్ మోస్ట్ జ్ఞానం గురించి ఇంకా నీకు చెప్తున్నాను విను అని ఇప్పుడు వచ్చే ఈ రెండు శ్లోకాల్లో వివరించబోతున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఎల్లప్పుడూ నన్నే స్మరించు, నా భక్తుడి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నువ్వు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను ఈ మాట ఇస్తున్నాను. అంటే వీటిని చర్మ శ్లోకాలు అంటారు భగవద్గీతలో. చర్మ శ్లోకాలు ఈ 65, 62 అనేవి. అంటే ఇంతకుముందు అంతా చెప్పిన తర్వాత ఇక్కడ ఏం చెప్తున్నారంటే, మనం చాలా జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఈ రెండు శ్లోకాల్లో భగవంతుడి యొక్క ఉద్దేశం క్లియర్ గా అర్థమవుతుంది. ఇంతకు ముందు వరకు కూడా చెప్తూ వచ్చారు, కానీ ఇంకా ఇక్కడ ప్రెస్ చేసి చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం అన్నారు. నీ యోగము క్షేమం నేను చూసుకుంటూ ఉంటాను, నువ్వేం చేసినా నా కొరకు చెయ్యి అని చెప్పారు. మళ్ళీ ఇక్కడ కూడా అదే చెప్తున్నారు, మన్మనాభవ మద్భక్తో అంటే సర్వదా నా గురించే చింతించు, నా భక్తుడివి అవమని చెప్తున్నారు. అలాగే మధ్యాజీ మాం నమస్కురు, నన్ను ఎల్లవేళలా నువ్వు అర్చిస్తూ ఉండు,
నాకు నమస్కరిస్తూ ఉండు. మామే వైశ్యసి సత్యంతే, నువ్వు అటువంటప్పుడు నువ్వు తప్పక నన్ను చేరుకుంటావు. ఎందుకంటే నువ్వు నాకు ప్రియమైన వాడివి. ఎందుకంటే ప్రతి ఒక్కళ్ళు కూడా మమైవాంశో జీవలోకే జీవభూత సనాతన అని చెప్పారు. అందరూ ఆయన యొక్క అంశలమే. అలాగే ఆయన 5వ అధ్యాయంలో చెప్పారు, అందరికీ నేను శ్రేయోభిలాషిని అని. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సుహృదం సర్వభూతానాం, సుహృదం అంటే అందరి హృదయాల్లో శ్రేయోభిలాషిలాగా నేను ఉన్నానని చెప్తున్నారు. కాబట్టి నువ్వు నా స్నేహితుడు కాబట్టి నీకు ఈ మాట ఇస్తున్నానని మనందరికీ కూడా చెప్తున్నట్లే. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మములను వదిలి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు. అంటే భగవంతుడు మన కోసం ఎదురు చూస్తున్నారు. ఒక బిడ్డ కనుక దారి తప్పిపోతే ఎలా అయితే తండ్రి తన కోసం ఆలోచిస్తూ ఉంటాడో అలా. అందుకే మనకి చాలా యోగాలు, మనకి భగవద్గీత స్టార్ట్ అయిన దగ్గర నుంచి చాలా యోగాలు చెప్పారు. బ్రహ్మభూత స్థితి గురించి చెప్పారు, పరమాత్మ, వర్ణాశ్రమ ధర్మాలనేవి చెప్పారు, సన్యాసము, త్యాగము, మనస్సుని ఇంద్రియాలను నిగ్రహించడము, ధ్యానము మొదలగుమైన చాలా రకాలమైన జ్ఞానాల గురించి చెప్పారు. వివిధ ధర్మాల గురించి కూడా చెప్తూ వచ్చారు. కానీ ఇక్కడ ఈ భగవద్గీత ముగింపు దశలో ఇక్కడ ఏం చెప్తున్నారు, ఆ సర్వధర్మాలు అంటే సర్వ విధములైన ధర్మాలను విడిచిపెట్టి కేవలం నువ్వు నన్ను అంటే నాకు శరణాగతి గనక పొందగలిగితే, నువ్వు కేవలం నా భక్తుడివి అయితే చాలు, నేను నీకు ముక్తిని ప్రసాదిస్తాను. ఇక్కడ మనం చేయవలసిన కర్మల్ని వదిలిపెట్టమని చెప్పట్లేదు. కాబట్టి కృష్ణుడికి ఏదైతే ఉపయోగపడదో అటువంటివి మనం ఆలోచించవలసిన అవసరం లేదు. అంటే అనన్య భక్తి వల్ల మోక్షం కూడా లభిస్తుంది అనేది కూడా మోక్షయిష్యామి మా శుచః. అంటే శ్రీకృష్ణ భగవానుడు అర్జునుని ఉద్దేశించి సర్వ ప్రపంచానికి సర్వలోకాలకి కూడా ఆయన యొక్క ఉద్దేశాన్ని ప్రకటిస్తూ ఉన్నారు. మానవుడు తన స్వీయ సంరక్షణ గురించి లేదా ఇతరుల రక్షణ గురించి ఆందోళన విడిచిపెట్టి విశ్వాసంతో, మనస్సుతో మరియు కర్మలతో శ్రీకృష్ణ భగవానుని శరణాగతి పొందితే, శరణాగతి వేడుకొనగలిగితే, శ్రద్ధతో, ప్రేమతో, ఆయన మీద విశ్వాసంతో గనక సర్వజీవులకు అన్ని రకములైన కష్టాల నుంచి ఆయనే మనల్ని కాపాడుతాను, దృఢమైన నమ్మకంతో మీరు ఉంటే చాలు, నన్ను శరణు వేడిన వాళ్ళ యొక్క బాధ్యత నేను చూసుకుంటాను అని, సర్వ పాపాల నుండి కూడా విముక్తి పొందేలాగా నేను చూసుకుంటాను అని చెప్తున్నారు. అలాగే ఈ సంసార చక్రం నుండి నేను రక్షిస్తానని కూడా చెప్తున్నారు. మనం ఇక్కడ చూస్తే ద్రౌపదీదేవి, ఆమె చాలా కష్టపడింది. వీళ్ళందరూ వస్త్రాపహరణం చేయడానికి ప్రయత్నిస్తూ ఉన్నప్పుడు, కానీ ఆమె యొక్క బలం సరిపోలేదు. ఇంకా 2 చేతులు కూడా వదిలేసి భగవంతుని వేడుకుంది, ఇంకా నా వల్ల కాదు, నువ్వే రక్ష అని. ఎప్పుడైతే ఆవిడ అలా కోరుకుందో వెంటనే భగవంతుడు ఆవిడ్ని రక్షించగలిగారు. ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచా శుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి. నీకు ఉపదేశించిన ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించేవాడికి ఎప్పుడు చెప్పకూడదు. అంటే తన బోధనను పూర్తి కావిస్తున్న ఈ టైంలో ఇప్పుడు చెప్తున్నారు గీత యొక్క మహిమను మరియు దానిని శ్రవణం చేయడం వల్ల కలిగే ఫలాల గురించి మాట్లాడుతూ, ఇక్కడ ఆ తపస్కాయ అంటే తపసంపన్నుడు లేని వాడు ఎవరైతే ఉన్నారో, అంటే ఇంద్రియాలను నిగ్రహించలేని వాడు ఎవరైతే ఉన్నారో, అంటే అభక్తాయ అంటే శుద్ధ భక్తులు కాని వాళ్ళు, అభక్తులు ఎవరైతే ఉన్నారో, అశుశ్రూషవే అంటే ఆ భగవంతుని గురించి వినడం కూడా ఇష్టం లేని వాళ్ళు ఎవరైతే ఉన్నారో, అంటే భక్తియుత సేవలో లేని వాళ్ళు, శ్రద్ధ లేని వాళ్ళు ఎవరైతే ఉన్నారో, అభ్యసూయతి అంటే భగవంతుని పట్ల ఎవరైతే అసూయ కలిగి ఉన్నారో అటువంటి వాళ్ళకి ఇక్కడ కృష్ణుడు చెప్తున్నారు దీనిని చెప్పకూడదు అని. ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మై పరాం కృత్వా మామే వైశ్యత్య సంశయః. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. అంటే ఇటువంటి వారికి భక్తియుత సేవ అనేది తప్పకుండా దొరుకుతుంది, భగవంతుని యొక్క సేవ అనేది దొరుకుతుంది. అలాగే అతను భగవద్ధామాన్ని చేరుకుంటాడు. అంటే మనం కూడా ఇతరులకు చెప్తూ ఉండొచ్చు. అంటే నెక్స్ట్ మంత్ క్లాసులు స్టార్ట్ అవుతాయి, ఈ క్లాసుల్లో వాళ్ళని కూడా మీరు జాయిన్ చేయొచ్చు. ఇలా ఏంటంటే మీరు కూడా ఈ యొక్క రహస్యాన్ని వాళ్ళకి వివరించిన వాళ్ళు అవుతారు. మనకు తెలిసింది మనం చెప్పొచ్చు, అలాగే వాళ్ళని కూడా ఇంకా ఈ భగవద్గీత యొక్క శ్రవణానికి మనము ఉత్సాహపరచవచ్చు అనమాట.
నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలోనే లేరు. అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. ఎవరైతే ఈ భగవద్గీత ఇటువంటి వాటిని వివరిస్తూ ఉన్నారో వాళ్ళ అంటే మనకి ఎవరైతే భక్తులైన వాళ్ళకి అందరికీ కూడా వివరిస్తూ ఉన్నారో అటువంటి వారికంటే నాకు ఇష్టమైన వాళ్ళు ఇంకొకరు లేరని చెప్తున్నారు. అలాగే అటువంటి సేవకుడు కూడా ఈ ప్రపంచంలోనే ఇంకొకరు లేరని చెప్తున్నారు. ఇక్కడ మనం శ్రీ ప్రభుపాదుల వారిని చూస్తే ఆయన రోజుకి ఏంటంటే కేవలం 2 గంటలు అట్లా నిద్రపోయేవాళ్ళు. మిగతా అంతా కూడా భగవంతుని యొక్క నామాన్ని, భగవద్గీత, భాగవతము, ప్రచారము ఇటువంటి వాటి మీదే ఆయన యొక్క గురి అంటే ఆయన యొక్క లక్ష్యం అనేది ఉంటూ ఉండేదన్నమాట. అధ్యేష్యతే చయ ఇమం ధైర్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞానయజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. అంటే శ్రద్ధగా విన్నవాళ్ళు, తెలుసుకున్న వాళ్ళు, మీరు కూడా ఈ 18 రోజుల నుంచి వింటున్నారు, నేను కూడా మీకు చెప్తూ వింటున్నాను. ఇట్లా వీళ్ళందరూ కూడా అలాగే భగవంతుని మీద అసూయ లేని వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఊర్ధ్వలోకాలకు వెళ్తున్నారు. ఎందుకంటే వాళ్ళు ఆ జ్ఞాన యజ్ఞం ద్వారా భగవంతుని పూజించిన వాళ్ళు అవుతున్నారని ఇక్కడ చెప్తున్నారు. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. ఇందాకైతే చెప్పారు అటువంటి వాళ్ళకి చెప్పొద్దు, ఎవరైతే అభక్తులు ఉన్నారో వీళ్ళందరికీ చెప్పారు. కానీ అటువంటి వాళ్ళు కూడా ఎవరైతే శ్రద్ధతో వింటూ ఉంటారో మళ్ళీ ఇక్కడ చెప్తున్నారు శుద్ధ భక్తులు కాని వాళ్ళకి దీన్ని వివరింపకూడదు అని చెప్పారు. కానీ సర్వులు శుద్ధ భక్తులు కానప్పటికీ చాలా మంది మానవులు ఏంటంటే కృష్ణుని మీద అసూయ లేకుండా ఉంటారు కదా, అటువంటి వాళ్ళకి అలాగే భగవంతుని మీద విశ్వాసం ఉన్న వాళ్ళకి ప్రామాణిక భక్తుని ద్వారా భగవంతుని గూర్చి శ్రవణం చేసినట్లయితే వాళ్ళు కూడా ఈ ఫలితాన్ని పొందగలరు అని చెప్తున్నారు. కాబట్టి భక్తులు ఏంటంటే మనం చూస్తూనే ఉంటాం అప్పుడప్పుడు రోడ్ల మీద లేకపోతే చిన్న చిన్న సభలు పెట్టి లేకపోతే ఏదో ఒక మందిరంలో ఇదంతా కూడా సామాన్య జనులకి వివరిస్తూ ఉంటారు. ఎందుకంటే వాళ్ళు కనీసం శ్రవణం చేయగలిగితే భక్తులయ్యే అవకాశం ఉంటుంది. కాబట్టి ఈ గీతాధ్యయనం ద్వారా లేకపోతే ఈ గీతా బోధన ద్వారా కనీసం గీతా శ్రవణం ద్వారా అంటే గీతను చదివే వాళ్ళైనా, గీతను బోధించే వాళ్ళైనా, గీతని శ్రవణం చేసే వాళ్ళైనా ఎవరైనా సరే ఉత్కృష్టమైన ఫలితాన్ని వాళ్ళు పొందగలుగుతారు. పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వాళ్ళు చేరుకోగలుగుతారని కూడా చెప్తున్నారు. కచ్చిదే తచ్యుతం పార్థ త్వయైకాగ్రేణ చేతస కచ్చిద జ్ఞాన సమ్మోహ ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా? మనకి ఎప్పుడైతే ఆ 2.7 అధ్యాయంలో చెప్పారు, భగవంతుణ్ణి అడిగారు అర్జునుడు, నేను ఇంకా కార్పణ్య దోషో ప్రహద స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం శాధిమాం త్వాం ప్రపన్నం. నేను నీకు శిష్యుడిని, నువ్వు గురువుగా ఉండి నాకు బోధించు. నేను ఇప్పుడు నా యొక్క ఈ బంధువుల్ని, ఈ యుద్ధరంగంలో ఉన్న మిత్రులని, గురువులని, తాతల్ని వీళ్ళందరినీ చూసుకొని నేను యుద్ధం చేయలేకపోతున్నాను. నువ్వు గురువుగా ఉండి నన్ను శిష్యుడిగా స్వీకరించి నువ్వు నాకు జ్ఞానం ఇవ్వగలిగితే అంటే ఇస్తే నేను నువ్వు చెప్పినట్లు వింటాను అని. కాబట్టి ఇప్పుడు ఇక్కడ ఆయన యొక్క అప్పుడు చెప్పిన దానికి ఇక్కడ అప్పుడు అడిగిన దానికి ఇక్కడ కృష్ణుడు చెప్తున్నారు భగవంతుడు, నీ యొక్క అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా అని. ఎందుకు? ఒకవేళ శిష్యుణ్ణి ఆయన ఒక గురువుగా ఉండి శిష్యుని స్వీకరించి ఇక్కడ సరైన దృక్పథంతో అవగాహన చేసుకుంటువా లేదా? ఒకవేళ అర్థం చేసుకోలేకపోతే దానిని మళ్ళీ చెప్పడానికి భగవంతుడు సిద్ధంగా ఉన్నారు. ఎందుకు? ఇక్కడ అర్థమైందా లేదా అని కూడా అడుగుతున్నారు. కాబట్టి ఒకవేళ అర్థం కాలేదు అంటే గురువు అనేవాడు శిష్యుడికి మళ్ళీ చెప్తాడు అనమాట. కాబట్టి ఇప్పుడు ఇక్కడ అది విన్న తర్వాత మళ్ళీ ఇక్కడ అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు పలికెను, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ అనుగ్రహము చే నా స్మృతిని తిరిగి పొందాను. నా సందేహాలన్నీ తీరిపోయాయి. నీ ఆదేశానుసారము పని చేయడానికి నేను సిద్ధంగా ఉన్నాను.
అంటే కరిష్యే వచనం తవ. ఇక్కడ ఏం చెప్తున్నా, నష్టోమోహ స్మృతిర్లబ్ధ, ఆ మోహం నశించింది, స్మృతిర్లబ్ధ, స్మృతిని మళ్ళీ పొందగలిగాను. స్థితోస్మి గత సందేహ, అంటే నేను స్థిరంగా ఉండగలుగుతున్నాను, నా గత సందేహాలన్నీ తీరిపోయాయి. కరిష్యే వచనం తవ, నువ్వు ఇప్పుడు ఏవైతే నాకు చెప్పావో, ఏం చెప్తున్నావో, ఇంకా నువ్వు ఏదైతే చెప్తున్నావో నేను అది మొత్తం అవగాహన చేసుకున్నాను, కాబట్టి నేను ఇప్పుడు అది చేయడానికి సిద్ధంగా ఉన్నాను అని చెప్తున్నారు. ఇక్కడతో ఏంటంటే భగవంతుడు చెప్పడం ఇందాక శ్లోకంతో కంప్లీట్ అయింది, ఇక్కడ అర్జునుడు చెప్పడం కూడా కంప్లీట్ అయింది. ఇప్పుడు సంజయుడు చెప్తున్నారు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమ శ్రౌషం అద్భుతం రోమహర్షణం. ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః, ఈ విధంగా శ్రీకృష్ణార్జునులచే ఇరువురు మహాత్ముల, శ్రీకృష్ణార్జున అనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. అది ఎలా ఉంది? సంవాదం ఇమం అశ్రౌషం అద్భుతం రోమహర్షణం. ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచం అవుతుంది. అంటే వాళ్ళు మాట్లాడుకున్న మాటలనే కాదు, మధ్యలో గోవిందుని యొక్క రూపాన్ని కూడా చూసి ఆనందించారు, ఆయన విశ్వరూపాన్ని చూశారు. సంజయుడు ఈ యొక్క భక్తుడు అనమాట, వ్యాసదేవుడు ఇచ్చిన ఆ దివ్యమైన చక్షులతో ఇదంతా చూడగలుగుతున్నారు, భగవద్గీతను విన్నారు. ధృతరాష్ట్రుడు భక్తుడు కాదు, కానీ సంజయుడు చెప్తూ ఉంటే వినగలిగారు. అసూయతో కోపంతో కానీ ఎలా అయినా ఆయన విన్నారు, కాబట్టి ఆయనకు కూడా భక్తి కలిగే ఛాన్స్ ఉంది. వ్యాస ప్రసాదాచ్యుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునుడితో స్వయంగా మాట్లాడుతున్న యోగేశ్వరుడైన శ్రీకృష్ణుని నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. ఇక్కడ ఏం చెప్తున్నారు? మనం చూస్తే నారదముని బ్రహ్మ యొక్క పుత్రుడు, ఆయన వేదవ్యాసుల వారికి ఆ జ్ఞానాన్ని ఇస్తున్నారు. మళ్ళీ వేదవ్యాసుల వారు ఇక్కడ సంజయుడికి ఆ దివ్యచక్షులు ఇవ్వడము, ఆయన అక్కడ జరిగేదంతా అంటే ఏంటంటే ఒక ఎవరైతే ప్రామాణికుడే ఉన్నారో ఆయన నుంచే మనం ఈ యొక్క జ్ఞానాన్ని పొందగలుగుతాము అనేది మనం ఇక్కడ చూడొచ్చు. కాబట్టి ఆ అర్జునుడితో స్వయంగా మాట్లాడుతున్న భగవానుడు యోగేశ్వరుడు శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. అందుకే ఆయన యొక్క గురువు గారి గురించి గొప్పగా చెప్తున్నారు ఇక్కడ. ఎందుకు అంటే అహంకారం అనేది రాకూడదు, అంటే అది ఏదున్నా కూడా నా గురువు యొక్క ఫలితమే, అంటే గురువు గారు నాకు బోధించిందే, గురువు గారు నాకు ఇచ్చిన అవకాశమే తప్ప ఇది నా గొప్పతనం ఏమీ లేదు అని అక్కడ ఆయన చెప్తున్నారు. రాజన్ సంస్మృత్య సంవాదమిమ అద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహాద్భుతమైన సంవాదమును పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తున్నాను. అంటే ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడికి మధ్య ఏదైతే వాళ్ళు మాట్లాడుకుంటూ ఉన్నదంతా అయినా వినగలుగుతున్నారు, స్వయంగా వినగలుగుతున్నారు, స్వయంగా చూడగలుగుతున్నారు. కాబట్టి మళ్ళీ దాన్ని ఆయన పదే పదే గుర్తు చేసుకుంటూ ఉన్నారనమాట. అర్జునుడు కూడా భగవంతుడు చెప్తున్నప్పుడు అన్నారు, నువ్వు నీ వచనామృతం, నువ్వు ఏదైతే చెప్తున్నావో నాకు అది నా చెవుల్లో అమృతం పోసినట్లుగా ఉంది అని. అలాగే ఇక్కడ కూడా ఏంటంటే మళ్ళీ మళ్ళీ అది గుర్తు చేసుకుని ఆయన ఆనందిస్తున్నారు. అందుకే ఓ రాజా అని ధృతరాష్ట్రుని సంబోధిస్తున్నారు ఇక్కడ. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువ నీతిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉండునో అత్తట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము. అంటే ఇక్కడ సంజయుడు మళ్ళీ చెప్తున్నారు ఆ ధృతరాష్ట్రుడికి. ఇక్కడ ఫైనల్ గా ఏం చెప్తున్నారు? ఓ ధృతరాష్ట్ర, దీని అర్థం ఇక్కడ చెప్తున్నారు, ఇంకా నీ పుత్రుల పని అయిపోయింది. ఎందుకు అంటే ఎక్కడైతే కృష్ణుడు ఉంటాడో, ఎక్కడైతే అర్జునుడు ఉంటాడో అక్కడ ఆ శ్రీ అంటే లక్ష్మీదేవి అక్కడే ఉంటుంది, సంపద అక్కడే ఉంటుంది, విజయము అక్కడే ఉంటుంది, అసాధారణమైన శక్తి కూడా అక్కడే ఉంటుంది. అంటే నీతిర్ ధ్రువ, అంటే నీతి అనేది అలాగే నిశ్చయము అన్ని కూడా అక్కడే ఉంటాయి అని చెప్తున్నారు. అందుకే ధృతరాష్ట్రుడు ఎప్పుడైతే 1వ అధ్యాయంలో 1వ శ్లోకంలో అడిగారు, ధర్మక్షేత్రే కురుక్షేత్రే మామక పాండవాశ్చైవ, ఇట్లా అడిగారనమాట. ఆ ధర్మక్షేత్రం ఎలా ఉంది, ఎలా అక్కడ యుద్ధం జరగబోతుంది, మామకాహ అంటే నా పుత్రులు, పాండురాజు పుత్రులు అని సపరేట్ చేసి మాట్లాడారు. అది అర్థమైంది కాబట్టి సంజయుడు ఇక్కడ చెప్పేస్తున్నారు, ఇంకా భీష్ముడు, ద్రోణుడు, కర్ణుడు ఇటువంటి మహాయోధులందరూ ఉండడం వల్ల తన పుత్రుల యొక్క విజయం నిశ్చయంగా జరుగుతుంది అని ధృతరాష్ట్రుడు కొంత అతి విశ్వాసంతో ఆయన ఉన్నాడనమాట.
కానీ యుద్ధరంగమున జరిగిన సన్నివేశాలను ధృతరాష్ట్రుడికి వివరించిన పిమ్మట సంజయుడు ఇక్కడ ఏం చెప్తున్నారు, శ్రీకృష్ణార్జునులు ఉండడం వల్ల విజయము పాండవ పక్షంలోనే ఉంటుంది అని ఇక్కడ ధృవపరిచారు. మీ పిల్లలకి నాశనం తప్పదు అని కుండ బద్దలు కొట్టేసినట్లు ఇక్కడ చెప్పడం జరిగింది సంజయుడు. కాబట్టి గీతా పాఠం ఏం చెప్తుంది, సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు ఈ దివ్యమైన సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు. కాబట్టి మనం ఇక్కడి నుంచి ఏం తీసుకెళ్ళాలి, వీఆర్ స్పిరిట్ సోల్స్, మనము ఆత్మలము. కృష్ణ ఈజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, భగవంతుడు శ్రీకృష్ణుడు పరమాత్మ. డివోషనల్ సర్వీస్ ఈజ్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్, భక్తిత సేవ ద్వారానే మనము సంపూర్ణంగా ఉండగలము అనేది కూడా ఇక్కడ చెప్పడం జరిగింది. అలాగే నాకేంటంటే ఈ అర్హత లేకపోయినప్పటికీ కూడా 18 రోజుల్లో దీనిని వివరించే అర్హత లేకపోయినప్పటికీ కూడా భగవంతుని యొక్క కృప, అలాగే గురుదేవుల యొక్క ఆశీర్వాదంతో మీ యొక్క అందరి వల్ల, మీ అందరి యొక్క శ్రద్ధ ద్వారా నేను ఇది చెప్పడానికి ప్రయత్నించాను. కాబట్టి మీ అందరికీ కూడా ధన్యవాదాలు. అలాగే నాకు ఈ కొంత అంటే సహాయ సహకారాలు అందించిన శ్రీదేవి మాతాజీకి, వైఎస్ లక్ష్మీ మాతాజీకి, వీళ్ళకి కూడా అందరికీ ధన్యవాదాలు. అలాగే ఈ అవకాశాన్ని కల్పించిన శ్రీ శ్రీ రాధా గోవింద ఇస్కాన్ మ్యాంగ్లూరు కర్ణాటక వారికి కూడా నా యొక్క ధన్యవాదాలు. అలాగే నామనిష్ట దాస్ ప్రభుజీకి, అలాగే శ్రీవాసంగం కీర్తన్ దాస్ ప్రభుజీకి, వీళ్ళందరికీ కూడా అనేక ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్కి జై. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జై. అందరికీ ధన్యవాదాలు.